มาอีกแล้วค่ะพี่น้อง มาพบคนขยันอีกแล้วค่ะ มื้อนี้ก็จัดไปตามคำขอ เพราะว่าคุณหมอเพิ่นโทรมาบอกว่า เดี๋ยวพี่จะเข้ามากินข้าวนะ พี่จะกินหมูชิ้นผัดพริกเผา ว่าซั่นพี่น้อง ใส่หัวหอมเยอะๆ เพิ่นว่า ใส่ต้นหอมเยอะๆ ให้พี่นะ แล้วก็ใส่พริกอ่อนด้วย ว่าซั่นพี่น้อง ลูกสาวขี้บ่นก็จัดไปตามคำขอค่ะ บ่ยากค่ะพี่น้อง ขอแค่บอก เรื่องเฮ็ดกับข้าวบ่มีอิหยังยากค่ะ สำหรับคนขยันคือลูกสาวขี้บ่นพู้นแหล้วพี่น้อง เว้าแล้วก็ย่องเจ้าของพร้อมพู้นเด้พี่น้องเอ้ย นี่ล่ะเพิ่นว่า แล้วก็เฮ็ดได้พี่น้อง บัดนี้เฮาก็มาเฮ็ดกัน มาเตรียมของ มาหั่นพริก มาอิหยัง หั่นพริกก่อน เฮ็ดเตรียมของให้มันแล้วก่อน เฮาค่อยไปผัดค่ะพี่น้อง ถามว่าเป็นหยังคือเฮ็ดจั่งซี้ เอ้า เฮาเฮ็ดคลิปเนาะพี่น้อง เฮาเป็นครีเอเตอร์เนาะ ทุกสิ่งทุกอย่างของเฮาก็คือคอนเทนต์เนาะพี่น้องเนาะ เว้าแล้วก็ลิ้นรัวจ้าพี่น้อง แล้วก็มาหั่นต้นหงต้นหอมเตรียมไว้แล้วเนาะพี่น้อง แล้วก็ไปผัดทีเดียวจะได้บ่เสียเวลาหั้นนะพี่น้อง แต่ว่าคันเฮาเฮ็ดกินเอง เฮาก็ผัดไปนำ เฮ็ดเตรียมของไปนำค่ะพี่น้อง เพราะว่าลูกสาวขี้บ่นบ่มีมือกล้องเด้อจ้าพี่น้อง เฮ็ดเองทำเองทุกอย่างค่ะพี่น้อง เฮาอยากประสบผลสำเร็จ เฮาอยากได้ เฮาอยากมี เฮาก็ต้องลงมือเฮ็ด ลงมือทำ ต้องขยัน ต้องอดทน ต้องพยายามค่ะพี่น้อง พยายามอิหยัง ถึงมันบ่เห็นผลมื้อนี้ก็คิดแค่ว่ามันสิเห็นผลมื้อหน้า คิดส่ำนี้ล่ะพี่น้อง คันคิดส่ำนี้ชีวิตเฮาก็สิบ่ย่อท้อ สิบ่เมื่อยค่ะพี่น้อง บางเทื่อก็คิดอยู่ว่า คลิปบ่ดังบ่ปังก็ซ่างมันพี่น้อง เฮาค่อยๆ สร้างตัวตนไป คิดส่ำนี้ล่ะพี่น้อง คันสิไปคิดมากกว่านี้ก็คือสิบ่ได้ดอกพี่น้อง เพราะว่ามันเป็นไปบ่ได้ค่ะพี่น้อง ใส่พริกเผาลงไปเด้พี่น้องเอ้ย ถ้าใส่พริกเผาเนี่ย จะออกรสชาติหวานๆ เด้อพี่น้อง สำหรับผู้ใดกินหวานก็โอเคเนาะพี่น้องเนาะ นั่นล่ะพี่น้อง สำหรับการเฮ็ดคลิปนะ ลูกสาวขี้บ่นสิเว้าเด้อ อย่าเหนื่อยอย่าท้อเด้อพี่น้อง เพราะว่าอิหยัง ทุกคนเฮาน่ะ การที่ว่าลงมือเฮ็ดลงมือทำอิหยังนะ มันยากหมดทุกสิ่งทุกอย่าง แต่ว่าความสำเร็จนี่มันมาช้าแท้เด้พี่น้อง มันบ่ได้มาไวเด้ จนลืมบางเทื่อน่ะ ความสำเร็จถึงสิมาหั้นน่ะพี่น้อง แต่ก็บ่เป็นหยัง สู้คือเก่าจ้ะพี่น้อง หมูชิ้นผัดพริกเผาของเฮาก็สิแล้วแล้วเด้พี่น้อง บัดนี้ มัวแต่เว้าเรื่องอื่นเนาะพี่น้องเนาะ ผัดคุเลคุเล บางคนก็ถามว่า ลูกสาวขี้บ่นคือใส่น้ำตาลหลายแท้ คุณหมอเพิ่นกินหวานเด้อพี่น้อง ผัดเทื่อละเทื่อนะ ใส่เทื่อละ 2 ช้อนจ้ะพี่น้อง คนชลบุรีสิกินหวาน เพิ่นว่าจั่งซี้เด้พี่น้อง ลูกสาวขี้บ่นก็บ่ฮู้คือกัน เพิ่นเว้าก็เลยเว้าตามเพิ่นจ้าพี่น้อง บัดนี้เฮาผัดแล้วเรียบร้อย เฮาก็สิตักไปเสิร์ฟ เตรียมไว้ให้เพิ่นค่ะ เดี๋ยวเพิ่นมาเพิ่นก็สิได้กินเลย ลูกสาวขี้บ่นสิบอกประจำว่า ถ้าพี่จะมากินข้าวนะ พี่ก็บอกหนูเลยนะ เดี๋ยวหนูเตรียมไว้ให้ค่ะพี่น้อง นี่แหละพี่น้องเอ้ย ได้กำไร 5 บาท 10 บาทก็เฮ็ดเอาคือเก่า เพราะอิหยัง เพราะลูกสาวขี้บ่นเปิดร้านอยู่ในซอยค่ะ บ่ได้แม่นติดถนนใหญ่ มันก็เลยเงียบค่ะพี่น้อง แต่ก็สู้คือเก่าจ้ะ ได้มากได้น้อยก็สู้คือเก่าจ้ะพี่น้อง เพราะว่าสู้เพื่ออนาคตตัวเองจ้ะ เสร็จเรียบร้อยแล้วจ้า ไปเสิร์ฟจ้า